వాషింగ్ మిషన్ అనగానే అందరికీ ఎల్జీ ఇంకా వేరే ఏదైనా కంపెనీలు పెడుతున్నారు, కానీ ఐఎఫ్బి ఆర్సి ఎస్జీ 6.5 kg ఆక్వా, దీని గురించి ఎవరు యూట్యూబ్లో పెట్టట్లేదు. అందుకే నాకు తెలిసింది మీకు చెప్తున్నా. మీకు కొత్తగా వాషింగ్ మిషన్ కొని ఇలాంటి కంపెనీ వాడుతుంటే అప్పుడు మీకు ఇది యూజ్ అవుతుంది. ముందు నేను పవర్ ఆన్ చేస్తున్నా. మనం బట్టల క్వాంటిటీ బట్టి మనం ఇక్కడ లెవెల్స్ ఉంటాయండి. 1 2 3 4 ఫుల్, ఒకవేళ ఫుల్ బట్టలు ఉంటే 8 పెట్టుకోవాలి. లేదు అనుకుంటే ఇక మనం మన క్వాంటిటీ బట్టి పెట్టుకోవచ్చు. చూడండి ఇప్పుడు నాకు బట్టలు కొన్నే ఉన్నాయి, నేను 3 యూజ్ చేసుకుందాం అనుకుంటున్నా. 3 చాలు. ఇక టెంపరేచర్, దీనికి గ్లీజర్ కనెక్షన్ కూడా ఉంది, కానీ మాకు గ్లీజర్ మనం వాడాలనుకుంటే వాడచ్చు, లేదంటే లేదు. గ్లీజర్ కావాలనుకుంటే అప్పుడు టెంపరేచర్ ఫిక్స్ చేసుకోవచ్చు, అప్పుడు ఇక్కడ హాట్ వస్తుంది. ఇప్పుడు మేము గ్లీజర్ వాడట్లేదు కాబట్టి మాకు టెంపరేచర్ అవాయిడ్ చేస్తున్నాం. ఇది వాష్ వచ్చేసరికి వాష్లో కూడా టైం ఉంటుందండి. 16 minutes, 18 minutes, 20 minutes ఉంటుంది. మీకు ఎంతసేపు కావాలనుకుంటే అంతసేపు పెట్టుకోవచ్చు. నేను 9 పెట్టుకుంటున్నా, 9 చాలు. రిన్స్ అంటే నానబెట్టడం అండి. రిన్స్ ఎన్ని మినిట్స్ ఉంటే అన్ని మినిట్స్ ఉంచుకోవచ్చు, కానీ నేను 1 minute చాలండి, ఎందుకంటే ఎందుకు టైం వేస్ట్. మళ్ళీ స్పిన్ అంటే తిరగడం, ఇంకా మొత్తం డ్రై అయిపోవడం. నేను స్పిన్ జస్ట్ 1 minute చాలండి, ఎందుకంటే చాలాసేపు తిరుగుతుంది స్పిన్. మనం 2-3 minutes పెడితే ఇది డ్రై మనం ఆటోమేటిక్గా ఉత్తుకొని అవసరం లేదు, అది ఆల్రెడీ అందులోనే ఉంటుంది. ఒకవేళ మీరు ఎప్పుడైనా బట్టలు విడిగా అందులో డ్రై కావాలనుకుంటే అప్పుడు వేసి అందులో 60 minutes అని వస్తుంది, కానీ మీరు కాసేపు ఆన్ చేసి దాన్ని ఒక 5 minutes తిరగనిచ్చి పవర్ ఆఫ్ చేస్తే సరిపోతుంది. ఇప్పుడు నేను స్టార్ట్ అవుతున్నా. ఇంతేనండి ఈ వాషింగ్ మిషన్ గురించి. బాయ్.